그대 술잔을 비우네요. 고운 말 뒤에 칼 같은 진심. 나는 오늘도 아무것도 모른 척 울어도 들리지 않는 이름 없는 밤들 참고 또 참아 오늘까지 왔죠. 술잔 속에 숨겨둔 지워진 내 사연 달게 웃으며 따라드려요. 사랑인 줄 알았던 그 밤의 거짓말 이 한 잔에 모두 접어보네요. 기억 못할 그대는 다 잊고 살겠죠. 눈 내리던 밤도 사람 하나도. 그날 밤 한 남자는 술에 취해 웃고 있었습니다. 그리고 한 여자는 그 웃음이 마지막이 될 것을 알고 있었습니다. 이 술 참 달구나. 그녀는 잔을 채우며 대답합니다. 달게 드셔야지요. 그래야 끝이 편하니까요. 아무도 의심하지 않았습니다. 술잔 하나가 사람의 목숨이 아니라 진실을 삼키고 있다는 사실을. 이건 사랑 이야기가 아닙니다. 이건 사고로 기록된 완벽한 복수의 이야기입니다. 영상 시작 전에 구독과 좋아요, 알림 설정, 댓글까지 부탁드립니다. 자, 그럼 시작하겠습니다. 그날 밤 기방에는 유난히 향냄새가 짙었다. 등불은 평소보다 낮게 내려와 있었고 붉은 비단 장막은 숨쉬듯 미세하게 흔들렸다. 웃음과 악기 소리가 뒤섞인 공간에서 그녀는 가장 조용한 얼굴을 하고 앉아 있었다. 아무도 몰랐다. 이 밤이 시작이 아니라 이미 오래전에 준비된 끝이라는 것을. 오늘은 술이 유난히 맑아 보이는구나. 양반은 술잔을 들어올리며 웃었다. 기름진 손가락, 익숙한 시선. 그녀는 고개를 숙인 채 잔을 다시 채웠다. 맑아 보여도 속은 알 수 없는 것이 술이옵니다. 그 말에 양반은 피식 웃었다. 기생이 웬 철학이냐? 그녀는 웃지 않았다. 웃음은 이미 오래전에 계산이 끝난 표정이었다. 기생은 술을 따른다. 그러나 술을 만드는 것은 기생이 아니다. 그렇기에 아무도 묻지 않는다. 그 술이 어디서 왔는지를. 그녀는 손을 움직이며 잔의 시선을 고정했다. 손끝은 떨리지 않았다. 떨림은 오늘 밤에 어울리지 않았다. 내 이름이 뭐였더라? 양반이 무심히 물었다. 그녀는 잠시 멈췄다가 대답했다. 오늘 부르시는 이름은 있으나 내일 남을 이름은 없사옵니다. 허, 말은 곱게도 하는구나. 말이 고와야 오래 기억되니까요. 그 말은 반쯤 진심이었고 반쯤은 거짓이었다. 그녀는 기억되기를 바라지 않았다. 잊히기를 기다리고 있었다. 술상이 다시 차려졌다. 안주는 많았고 술은 끊임없이 흘렀다. 양반의 얼굴은 점점 붉어졌고 그의 말은 점점 느슨해졌다. 내가 참 마음에 드는구나. 과분한 말씀이옵니다. 이 기방에서 너를 처음 본 날이 생각나는군. 그녀는 고개를 숙였다. 그날을 그녀도 기억하고 있었기 때문이다. 정확히는 그날 밤 사라진 사람의 얼굴을. 사람들은 기생이 기억력이 좋다고 말한다. 그러나 진짜 이유는 따로 있다. 기생은 잊을 수 없기 때문이다. 오늘은 이상하게 술이 잘 넘어간다. 양반은 잔을 비우며 말했다. 기분이 좋아서 그러신 게지요. 그래, 아주 기분이 좋아. 그녀는 마지막으로 술병을 들어올렸다. 병 속의 액체는 평소와 다를 바 없었다. 색도 향도 맛도. 다만 차이가 있다면 이 술은 그녀가 직접 고른 밤에만 쓰는 술이라는 것. 이 잔은 제가 드리겠습니다. 그녀가 조용히 말했다. 양반은 별다른 의심 없이 잔을 내밀었다. 그 순간 그녀의 눈이 처음으로 흔들렸다. 아주 잠깐. 아무도 눈치채지 못할 정도로. 이 술잔이 오르기 전 이미 복수는 절반이 끝나 있었다. 술 기운이 오르자 기방의 공기는 느슨해졌다.
악공의 손놀림은 느려졌고 웃음소리는 지나치게 커졌다. 사람들은 이 시간부터 진실해진다고 믿는다. 술이 사람의 본 모습을 드러낸다고. 그러나 술은 진실을 드러내지 않는다. 다만 숨기던 말을 흘리게 할 뿐이다. 이런 밤엔 말이 많아지는 법이지. 양반은 잔을 내려놓으며 말했다. 눈은 이미 반쯤 풀려 있었지만 혀는 여전히 날카로웠다. 무슨 말씀이옵니까? 그녀는 고개를 살짝 기울였다. 물어보는 표정은 천진했지만 귀는 한 글자도 놓치지 않고 있었다. 사람 말이다. 그가 낮게 웃었다. 쓸모가 다하면 치워야 하는 법이야. 그녀의 손이 잠시 멈췄다. 술병에 목을 쥔 손가락에 힘이 들어갔다. 그러나 곧 아무 일 없다는 듯 다시 따르기 시작했다. 그런 말씀은 너무 매정하십니다. 세상은 원래 매정하지. 기생은 질문하지 않는다. 대신 말하게 만든다. 대감께선 많은 사람을 거느리셨을 것 같사옵니다. 그렇지. 그러면 버린 사람도 많으셨겠지요? 그는 웃음을 터뜨렸다. 버렸다니 말이 심하구나. 그럼 버려진 쪽이 있었겠지요? 잠깐의 침묵. 그는 술을 들이켰고 그제야 입을 열었다. 사람 하나 없어졌다고 세상이 멈추나? 아니옵니다. 그럼 된 거지. 그 말이 떨어지는 순간 그녀의 머릿속에서는 오래된 장면이 다시 재생됐다. 눈 내리던 밤, 아무도 책임지지 않았던 한 사람의 죽음. 그는 기억하지 못한다. 그러나 그녀는 하루도 잊지 않았다. 그런 얼굴로 날 보지 말거라. 양반이 웃으며 말했다. 내가 너무 솔직했나? 아니옵니다. 그녀는 고개를 숙였다. 솔직하신 분을 좋아합니다. 그 말은 거짓이었다. 그러나 거짓말은 그녀의 언어였다. 그녀는 다시 술을 따랐다. 이번엔 조금 천천히. 술이 넘치지 않게, 그러나 비지 않게. 대감께선 후회라는 걸 해보신 적이 있으십니까? 후회? 그는 잠시 생각하는 듯 하더니 고개를 저었다. 그런 쓸데없는 감정은 약한 놈들이나 하는 거다. 그녀는 웃었다. 처음으로 진짜 웃음에 가까운 표정이었다. 복수는 분노에서 시작되지 않는다. 확신에서 시작된다. 이 사람은 변하지 않는다. 사과하지 않는다. 기억하지 않는다. 그녀는 그 사실을 확인하기 위해 이 자리에 앉아 있었다. 술이 조금 독한 것 같사옵니다. 그래? 난 좋기만 한데. 그는 잔을 비웠다. 그리고 또 내밀었다. 그녀는 아무 말 없이 다시 채웠다. 확인은 끝났다. 이제 필요한 건 시간뿐이었다. 기방 밖에서는 밤이 깊어가고 있었다. 그러나 그녀의 계획은 이제 막 두 번째 장으로 넘어가고 있었다. 밤은 깊어졌고 기방 안의 소리는 하나둘 사라지고 있었다. 악공은 연주를 멈췄고 웃음은 헛기침으로 바뀌었다. 술이 사람을 취하게 만드는 것이 아니라 시간이 판단을 흐리게 한다는 사실을 그녀는 오래전에 배웠다. 양반의 눈은 더 이상 초점을 잡지 못했다. 말은 느려졌고 몸은 의자에 깊이 묻혔다. 이상하군. 그가 중얼거렸다. 오늘 술이 좀 다르다. 그녀는 놀란 기색을 감추지 않은 채 다가갔다. 괜찮으십니까, 대감? 지금 이 순간 그녀는 가장 침착했다. 머리가 무겁군. 많이 드셨으니 그러실 겁니다. 아니 술 때문만은 아닌 것 같아. 그녀는 고개를 숙였다. 시선은 바닥을 향했지만 귀는 그의 숨소리를 새고 있었다. 조금만 더. 아직은 아니야. 이런 기분은 오랜만이군. 그는 갑자기 웃었다. 예전에 비슷한 밤이 있었어. 그 말에 그녀의 손이 멈췄다. 아주 잠깐. 그러나 그는 눈치채지 못했다. 어떤 밤이셨습니까? 눈이 오던 밤이지. 그는 잔을 더듬어 찾으며 말했다. 사람 하나를 잘라냈던 날이야. 공기가 얼어붙었다. 그러나 기방 안에 누구도 느끼지 못했다. 그녀만이 그 말을 들었다. 그는 기억하고 있었다. 다만 죄로 여기지 않았을 뿐. 사람을 잘라내셨다니요? 그녀의 목소리는 떨리지 않았다. 오히려 너무 차분해서 그가 계속 말하게 만들었다. 필요 없어진 놈이 있었지. 그 집안이 좀 시끄러웠거든. 그래서 조용히 없앴다. 그는 웃으며 말을 이었다. 이상하게도 말이야. 그날 이후로 일이 잘 풀렸어.
그녀의 가슴 속에서 무언가가 완전히 식어갔다. 분노도 슬픔도 아니었다. 확신이었다. 복수는 감정이 아니다. 결론이다. 그 사람은 그녀가 천천히 물었다. 아무 말도 하지 않았습니까? 울었겠지? 비는 많이 왔거든. 그런데 그게 무슨 상관이야? 그는 잔을 비우며 말했다. 세상은 원래 그런 거야. 그녀는 그제야 잔을 들었다. 오늘 밤 처음으로 떼감. 그녀가 조용히 말했다. 이 잔은 제가 함께 하겠습니다. 그의 눈이 잠시 커졌다가 이내 흐려졌다. 그래, 그래야지. 이런 밤엔 혼자 마시면 안 되지. 두 사람의 잔이 마주쳤다. 소리는 가벼웠다. 그러나 그 소리는 돌아갈 수 없는 선을 넘는 소리였다. 그녀는 술을 입에 대기만 했다. 삼키지 않았다. 그러나 그는 단숨에 들이켰다. 잠시 후 그의 손에서 잔이 떨어졌다. 기생, 그가 그녀를 불렀다. 목소리는 낮았고 숨은 가빴다. 예, 대감. 이상해. 조금만 쉬시면 괜찮아지실 겁니다. 그녀는 그의 어깨를 붙잡았다. 손길은 다정했고 움직임은 정확했다. 이제는 멈출 수 없다. 밖에서는 새벽을 알리는 닭 울음이 아직 울지 않았다. 그러나 그녀의 복수는 이미 깨어나 있었다. 기방 안은 이상할 만큼 조용해졌다. 술자리가 끝났다는 신호는 없었지만 사람들은 본능적으로 한 걸음씩 물러나 있었다. 취한 양반 하나와 기생 하나, 그 사이에 흐르는 공기가 달랐기 때문이다. 대감, 이쪽으로 기대시옵소서. 그녀는 그의 팔을 잡았다. 힘이 빠진 몸은 생각보다 무거웠다. 그러나 그녀의 걸음은 흔들리지 않았다. 이미 수없이 상상해본 장면이었다. 어디 가는 거냐? 그가 흐릿한 눈으로 중얼거렸다. 잠시 바람을 쐬시면 좋을 듯 하여서. 그래, 숨이 좀 막히는군. 그녀는 문 쪽으로 그를 이끌었다. 기방 주인은 멀리서 그 모습을 지켜보다가 고개를 끄덕였다. 술에 취한 손님을 방으로 들이는 것, 이곳에서는 너무나 익숙한 풍경이었다. 완벽한 계획이란 없다. 다만 의심받지 않는 선택이 있을 뿐이다. 방 안에 들어서자 등불 하나가 희미하게 빛나고 있었다. 그녀는 그를 자리에 앉혔다. 아니, 거의 눕히다시피 했다. 물 좀. 그의 입술이 말라 있었다. 곧 드리겠습니다. 그녀는 물동이를 들었다가 아무 말 없이 내려놓았다. 대신 창을 살짝 열었다. 차가운 밤 공기가 방 안으로 스며들었다. 춥다. 잠시만 참으십시오. 그녀는 그의 옷깃을 풀어주었다. 손길은 익숙했고 표정은 여전히 기생의 것이었다. 그러나 속에서는 마지막 계산이 끝나고 있었다. 지금이다. 지금 이 순간 그 누구도 이 방을 보지 않는다. 기생, 그가 다시 불렀다. 내가 잘못한 게 있나? 그 말에 그녀의 눈이 잠시 흔들렸다. 단 한 번. 그러나 그가 말끝을 잇지 못하면서 그 흔들림은 사라졌다. 대감께선 잘못한 것이 없사옵니다. 그녀는 차분히 말했다. 그저 선택을 하셨을 뿐이지요. 선택? 그는 이해하지 못한 채 웃었다. 난 항상 옳은 선택을 했어. 그녀는 대답하지 않았다. 대답은 더 이상 필요하지 않았다. 그의 호흡이 거칠어졌다. 손이 공중을 더듬다가 이내 힘없이 떨어졌다. 그녀는 그의 맥을 짚었다. 한 번, 두 번. 아직은 남아있었다. 복수는 칼이 아니다. 기다림이다. 잠시 후 그의 숨이 불규칙해지더니 길게 내쉬는 호흡 하나가 마지막처럼 늘어졌다. 그녀는 자리에서 일어났다. 방 안을 천천히 둘러봤다. 넘어진 잔, 흐트러진 옷, 술에 취해 쓰러진 양반. 어느 하나 이상할 것이 없었다. 그녀는 문을 열기 전 마지막으로 그를 바라봤다. 이제 기억하실 필요도 없겠지요. 문이 닫혔다. 기방의 소음이 다시 귀에 들어왔다. 웃음, 발소리, 술 따르는 소리. 그녀는 다시 기생이 되었다. 이 밤은 누군가에겐 사고로 기록될 것이다. 그러나 그녀만은 알고 있었다. 이것이 끝이 아니라는 것을. 해가 뜨기 전 기방에는 이상한 소문이 먼저 퍼졌다. 술에 취한 양반 하나가 방에서 쓰러졌고 끝내 눈을 뜨지 않았다는 이야기였다.
어젯밤에 술을 얼마나 마셨길래. 원래도 몸이 좋지 않았다지 않나. 사람들은 고개를 끄덕였다. 설명은 늘 그렇게 완성된다. 모두가 납득할 수 있는 이유로. 그녀는 방 한켠에 앉아 머리를 빗고 있었다. 손놀림은 평소와 다르지 않았다. 거울 속 얼굴도 늘 보아오던 기생의 얼굴이었다. 복수가 끝났다고 해서 세상이 달라지지는 않는다. 어젯밤 대감께서 기방 주인이 조심스레 말을 꺼냈다. 방에서 숨을 거두셨다더라. 그러셨습니까? 그녀는 고개를 숙였다. 놀람도 슬픔도 없는 목소리였다. 내가 마지막으로 함께 있었다지. 예. 별일은 없었고? 그녀는 잠시 생각하는 척했다. 그리고 고개를 저었다. 술을 많이 드셨습니다. 그뿐이옵니다. 그 말은 거짓이 아니었다. 그는 정말로 술을 많이 마셨으니까. 기방 주인은 더 묻지 않았다. 기생의 말은 진실일 수도 아닐 수도 있지만 항상 기록되지 않았다. 그녀는 밖으로 나왔다. 아침 공기는 차가웠고 하늘은 아무 일도 없었다는 듯 맑았다. 이렇게 쉽게 끝날 줄 알았다면 왜 이렇게 오래 준비했을까? 그녀는 문득 허탈해졌다. 기다리던 순간이 지나가자 남은 것은 텅 빈 가슴뿐이었다. 이제 다 끝난 건가? 그녀는 스스로에게 물었다. 대답은 돌아오지 않았다. 그날 이후 그녀는 그 기방을 떠났다. 아무에게도 말하지 않았다. 기생이 사라지는 일은 그리 특별한 사건이 아니었기 때문이다. 복수는 완결이 아니다. 선택이다. 그녀는 새로운 이름을 얻지도 않았다. 새 삶을 약속받지도 않았다. 다만 더 이상 악몽을 꾸지 않게 되었을 뿐이다. 술잔은 씻겨 다시 쓰였고 방은 다른 손님을 맞았다. 기록에는 어느 양반이 과음으로 죽었다는 짧은 문장 하나만 남았다. 그리고 그녀는 그 기록 바깥으로 사라졌다. 이야기는 끝났지만 복수는 전설이 되지 않는다. 오직 기억 속에서만 남는다. 그 밤 술잔 속에 담겼던 것은 독도 술도 아니었다. 아무도 묻지 않았던 진실 하나였다. 역사는 그날 밤을 이렇게 남겼을지도 모릅니다. 한 양반이 술을 과하게 마시고 잠든 채로 숨을 거두었다고. 그리고 그 곁에 있던 기생은 이야기에서 빠졌겠지요. 기록할 필요가 없었으니까요. 하지만 진실은 항상 기록보다 조용합니다. 그녀는 칼을 들지 않았고 소리를 내지 않았으며 누군가를 부르지도 않았습니다. 다만 아무도 묻지 않는 방식으로 아무도 책임지지 않았던 일을 끝까지 기억했을 뿐입니다. 복수는 통쾌함으로 끝나지 않습니다. 대신 침묵으로 남습니다. 그리고 그 침묵 속에서 우리는 한 가지를 배웁니다. 권력은 기록을 남기지만 고통은 기록되지 않는다. 그래서 어떤 이름들은 사라지고 어떤 진실들은 술잔 속에 잠겨버립니다. 이 이야기가 불편했다면 그건 복수가 잔인해서가 아니라 우리가 너무 오랫동안 묻지 않아왔기 때문일지도 모릅니다. 노래 뒤에 숨긴 피 묻은 마음 아무도 모르게 오늘을 골랐죠. 사과 한마디 없이 지나간 그 세월 술처럼 삼켜 견뎌왔죠. 술잔 속에